ඔටොලොකෙ හිත්ම පන්නවා හිට අය තප පන්නන එපනා තඩවාරි සීවා ඇටුවක් පන්ලාලාර පෞටොල්ලොකෙ තම පන්නවා හිට අය තප පන්නන එපනා තටවාරි සිවාට පන්ලාලා හිට සිවාසල් හිනාඩි වටටීටි හිට සිවාඩටේ ටොටටටේ මෙමාඩටේ අරෝ සිවා කොලවා සිවාටටේ ටොටටටේ මෙමාඩටේ තියාගව පාටටෝ තියාල සිවාටප තමන්දරනගේ සාමි තමව තමලු තිබිරෝ සිකපා ආර තමම සිවාශිරේ තමාසි මාසි වාසිරේ තමාව තමාලු තිබිර සීකපා තමන් දරණංගේ සමිම දරණ සසගාලියා සේයකින් ගෝචන් දයාවන් තෝයා තිය කුගෝ යහුවේ සික්ෂා ලෙචා අකු යහුවේ කිසාමි කපරේ တရားကိုတရားလို့ တီးပြီးတော့ ရှိကပါတယ် နရနာဆိုတာ တေဝနမျိုး အကတတတတ ဟိတသသ ဝိတတတ ကတ္တတတမကောင်းမှုမှာကာကွယ်ဆောင်လျှောက်ပေးတတ်တယ်ဟိတတ္တသဝိတတ္တစီးပွားကိုလည်းစီမံပေးတတ်တယ်ဒါကြောင့်အာရဏသုံးပါးစုံမရှိကပ်ပဲမနေနိုင်ဘူးအဲ့ဒီနှစ်ချက်နဲ့တအားအကူရတာကွာ ဖျားဖျားမှန်တည်တဲ့ပုဂ္ဂိုလ်ကဖျားမရှိကပ်ပဲမနေနိုင်ဘူးတရားကိုတရားလိုတည်သွားတဲ့ပုဂ္ဂိုလ်ကတရားကိုမရှိကပ်ပဲမနေနိုင်ဘူးအရိယသံဃာကိုအရိယသံဃာလိုတည်သွားတဲ့ပုဂ္ဂိုလ်ကမရှိကပ်ပဲမနေနိုင်ဘူး သံဆောင်ချက်ပါတာကိုသံဆောင်ချက်ပါတယ်ဆန်းစားတာဘာလို့စားတာလဲဆန်းဆောင်ချက်ပါမှန်းသိလို့စားတာပေါ့ဆန်းဆောင်ချက်ပါမှန်းသိလို့စားတာဘိုက်ပြောင်းလောင်းတယ်ဘာလို့မှလည်းပြဘိုက်ပြတယ်ပြီးမှပြနေတာရောဒီနေ့ဘိုက်ပြထားတယ်နောက်နေ့ကြတယ်ရော့ပြန်ရော့ပြန်စား ပြန်စားတယ်ပြန်ရောက်ပါပဲစန်းဆောင်ချက်စန်းစားတာစန်းဆောင်ချက်ပါလို့စားတာစာတင်တာစန်းဆောင်ချက်ပါလို့သင်တာတရားနာတာတရားမှာစန်းဆောင်ချက်ပါလို့နာကြရတယ်တရားရဲ့စန်းဆောင်ချက်ကခုနနှစ်ချက်အကတတတ မကောင်းမှုမှာကာကွယ်ဆောင်ရှောက်ပေးတတ်တယ်အဖေတောင်းမှမတတ်နိုင်တဲ့အရာအမေတောင်းမှမတတ်နိုင်တဲ့အရာတွေကိုတရားကကိုတတ်နိုင်တယ်ရဏသမဂတတ်နိုင်တယ်ဟိတတ္တဇဝိတတ္တစီဝါကိုလည်းစီမံပေးတတ်တယ်ဟေနောတိဝတ္တတိတိဟိတတရားရဲ့ဖိတ်ခေါ်တန်လေးရ
Java, Java, Java. Tamashiya wo jiaong Java, Tia Tamashiya wo yaong Java. A sori, Kenra siyang me se cha alam kakwe sang shakpe me. Java, Java, Java. Hidata zavitata. Siva wo le te cha sima beba me, Chiva ziyava me, Tote yava me. เมมาสิยาบาเมจั่วบาตะมาสิโบตะมามันตีไปแล้วจิ้งกัดเกวาลาเกวาจั่วเกวาเตยเอลอเฟคขอดาวสิวาสลาฮีโนติวัตติติหิตาจิวาตัตตาตัตตัตตาเมมาระตา อะราสิบวาเวสังสารเจญญังปาจีวาตะเลปาโตตะตะเลปาเมมาตะเลทีลาโตตะตะตะมารีโตตะตะวิปัตตนาปัญญาโตตะตะโตตะตะเมมาเรจีวาเตยเลตวยมาไบกวยโอติโอ จีบะเรตดแตเตเมียนมาเรสุราณမျိုးရှိပါတယ်ว่าจีบะเจนตดแตเจเมียนมาเจหา2မျိုးရှိပါတယ်อามิตาโหติปิสิยะจีบะตดแตเมียนมาเจธรรมะเยจีบะตดแตเมียนมาเจ2မျိုးပါ เปสิจีวาตดแตเมียนมาราเยธรรมะโสระเตยสงอาจีวาตดแตเมียนมาราเยนะမျိုးเปมาเปกขวยโหติยออามิตาโหติสัตตมะโหติสัตอามิตาเยจีวาตดแตปิสงเจ เปสิยะจีวาตดแตปิสงเจแล้วสิวะอสิสุราก็สิอควางตั้วย่าเราบ่เลยก็สิบ่แท้ท้าเลยอ่ะบ่ตั้วสิวะอสิสุราก็สิเปลี่ยนควางบ่ควางบ่เราอภิเบตตัวสิกขาเกลียเจ้านิพพานยกไล่มาเกลียทีละปงสันนี่ลาๆเลไล่มาเลย သမารီပုံစံနဲ့လာလာလေးလိုက်မယ်ဝိပဿနာပညာပုံစံနဲ့လာလာလေးလိုက်ခဲ့မှာပါစီဘွားစီဘွားဆိုတာအရနဲ့အကုံကြမှာဘာဘောက်ကမောနေရတဲ့အရာတို့စီဘွားခေါ်တာမဟုတ်ပါဘူးညာစီဘွားဟာလူမမောစီရပါဘူးညာတို့လောကပြောကြတဲ့စီဘွားကြီးတွေစီဘွားကြီးတွေဆိုတာက ไอ้ยังเอาไว้เบลอๆเบลอสิบ่เบลอๆอย่าเด้อเพิ่นน่ะอามิตาโหติဆိုတာလဲရတာပါပဲဒါပေမဲ့သူရတာကဧတယ်လာခြင်းပြစီရလာတာကဧတယ်လာခြင်းဧတယ်ပြန်มาပေါ့ ธรรมะอุริยะเอ็งရှင်ลาจินเนาะเอเตยောက်ลาจินกูก็ทิจจะมากว่าไล่ပြီးတော့สร้างหยอดไปแม้เอ็งရှင်ยัดไล่ลาจินยောက်ရှင်ลาจินเอ็งရှင်อ่ะเปลี่ยนတော့โหยะตัวทีละปုံซันเนี่ยซั่วๆเมี้ยๆก็สิบานนี่တော့มา သမารီပုံစံနဲ့ကိုယ်စီမဆွဆွမြင်မြင်နေတော့မှာဝိပဿနာပညာပုံစံနဲ့ကိုယ်စီမဆွဆွမြင်မြင်နေတော့မှာအဲ့ဒါစီးပွားအစ်စီးပွားဆိုတာအကုံရဲ့အရရဲ့အကုံရဲ့ဆိုတဲ့နှစ်ခုချာမှာမောနေရတာမျိုးပေါ်စီးပွားလို့ခေါ်တာမဟုတ်ဒါမိပွားတွေပါဒါစီးပွားမဟုတ်မိပွား လောင်မဲ့မိပွားတယ်စိတ်ကိုလောင်ချောင်းအောင်လောင်မဲ့မိပွားတယ်ဘာဘောက်ကမော
อะไรสิบว่ามาสิบว่าสิบว่าสิบว่าอโมพีย์มาสิว่าเฮ้ยอย่างพี่สิจีบว่าตัวเต็มยี่สิบเจ็ดมีมาเจนจีบว่าตัวเต็มมีมาเจนเดี๋ยวไอจีบว่าตัวเต็มมีมาเจนไอตัวเต็มกันไปก็ไอมาทางตัวน่าอุดีนะยี่ดันตามมาอุดีที่จีบว่าเจนนั่นก็รู้มาเดี๋ยวไอ จีบว่าตัวเต็มยามาเจนดีตาไม่มีอะไรจีบว่าตัวเต็มยามาเจนบ้าแต่สิบว่าสิบกว่าเดียวตัวเป็นสิ่งที่จีบว่าตัวเต็มพิสมยามาเจนสุดละก็ตัวเอเดสุดละพี่ยามาหัวยาตัวเอเดียพี่ยามตัวยามาเดียกงตัวยามาเดียยาวีสิบว่าสิบว่าสิบว่านั่นไม่ใช่สิบว่ายุคสิบว่า มีสิ่งนี้มีอะไรเล่นเนี่ยกังรู้อะไรยุคสิบว่าเป็นสันเดียเป็นสี่เดียองศาเดียมีมือเดียสี่เดียช่วยเดียอะไรนั่นเดียแต่ยุคสิบว่าสี่สิบว่าสุดแล้วอะไรสิบว่าเจ้าจันนี่แกเดียสิบว่าว่าสันสังเจ็บปอต้องชาเดียลูกศิษย์มาจังแกเดียคุณอะไรเดีย ทุกขารีรัสเซียเมกามิฮะทุกขารีโยจิอาเมกามิฮะกิริดาปุรีโยจิอาเมกามิฮะนี่ยังทำมือมีมาตัวเดียวลายเมกามิฮะสุดยอดชิกสิยาปงซานเนี่ยอาเตสิยาปงซานเนี่ยกุสิยาบขวารวาบูมีอันนี้วารอเมสโอเล เดี๋ยวส่วนสังสังเจเอร่าสิบวาสิสังสังเจก็สิบวาสิชาเลยาเลยคงต้องเลยโมเหมือนส่งสิเจอีราสิบวาสิจะมาบุรีอะไรอ่ะยูอีสิบวาสิสิบวาสิบวานั่นไม่ใช่ยูสิบวามาขนาดตาเชิงคาสิกาเปียนด้วย เชิงคาสีกากงด้วยยศิวะเชิงดังกงด้วยยศิวะเชิงดังน้อยสั้นสากงด้วยเดียวเปียกคนละตัวยาวตัวยาวปอกูจะวันนี้มาพมาเลปามาแล้วอะไรจะศิวะมาไม่สิบเอ็ดเนาะศิวะสิบเดียว ยังสิบว่ามาขนาดตาเชิงคาสีกากงด้วยเดี๋ยวมาป้าสิบว่ามาอากาเมียตาเพียด้วยพอทำมันตรงนั้นก็สามีกัดว่าสิบว่าเด็กกัจจาราวยาสิบว่าสิบว่าเนาะถึงเอาว่าเด็กที่ถึงเอาก็สิบว่าเป็นมามลุติโลพอทำแบบเพียบที่จังได้มาเนี่ย จ้องหาผู้สิบว่าเป็นเมื่อสติจารุจ้องได้มาตรงนั้นต้องยาราไปพิจารณาเสียมีเวรเลยที่เสียก็เลยสิบว่าอีกการเป็นมาเป็นสุราตีเราเสียก็มีเวรยาเลยแต่ยามมาป้าสิบว่ามาอากาเมียตาพิจารณ์ด้วยเดี๋ยวหาสิบว่าเสียเลยก็สังสรรค์เจ็ดเสียเลย ช่างฟังไปไปอะไรเปล่าไปพีระโป้เฮ้ไปพีระเราจะมาเลยกว่าเราจะเอาบีบาร์อะไรดีไปกว่าจะว่าเนาะเดี๋ยวไปไปพีระนี่มาพีโป้สิ่งที่มาอาปีก็มาป้าเจ้าโป้โลตีเลกว่าสุดเลยเฮียนเตจวารเสียมุกปอบมาจะสิบวันสิเดียว สังสารเจียงจ้าตีละตัวเดสังสารเจียงจ้าตมารีตัวเดสังสารเจียงจ้าวิปัสสนาตัวเดลาลาสงลาลาไม่งาซาระชาพยามากระนาทีเดียดลาลิกไก่ไม่ยอดเอราวยัดลาลุกซานิดามหูบุหีไม่มาตีละ พี่เป็นเนี่ยอาปามันติโลกาซาลากว่าเศรษฐีเนี่ยยังเจ็ดเดลมารีอา
ဖြစ်ပင်နေမှာမန်တိလို့ငါစွန့်စားတာကွာကုန်းကုန်သွားတယ်ဆိုတာလေးကအမှန်တော့အတူပါထဲပေါ်ပဲကုန်းသွားတာကကုန်းဩဝနိစာနိစာနိစာခရတ္တနာအနိစာနိစာလေးနိစာလေးဒီအနိစာလို့တိလိုက်တာလေးဆုံးဖြတ်နေတာလေးကကုမဟမ်ခန္ဓာလေးအနိစာပါဟဲ့ လောကီစည်းစိမ်ချမ်းသာတွေလည်းကိုယ်အနေစာပါဟဲ့ဘယ်ဟာမစောအနေစာတွေကြီးပဲဟဲ့အနေစာတွေကုံသားတော့ကုံတယ်လည်းမပြောပဲနဲ့ရတယ်လို့ပြောနေအောင်လုပ်တာစီးပွားပဲပစ္စည်းဆိုရင်ဒီကိုတုံးတယ်နေပစ်တဲ့သူကိုပေးတယ်သုံး အမိုက်ဖြစ်တော်စွန့်ပြစ်တယ်တော်မျိုးပစ္စည်းကိုစီးပွားဖြစ်အောင်လုပ်နေရတော်မျိုးတဲ့ကိုတော့နဲ့ပစ္စံတို့ပေးတယ်သုံးအမိုက်ဖြစ်တော်စွန့်ပြစ်တယ်သာသနာရဲ့မူသုံးရလေးပြသာသနာမူသုံးရပဲ စာရာပြပြဝတ်တာပြပြဘယ်အရာသုံးတာပဲဖြစ်ဖြစ်ပေါ့မပုံးတဲ့စွန့်လို့တော့လကားကုန်တာတော့ဖြစ်ရဘူးလေဗျစားတော်လည်းမပုံးတဲ့စွန့်လို့တော့ကုန်သွားတယ်မှဖြစ်ရဘူးရတာပဲဖြစ်ရမယ်အဲအောင်စီးပွားဆိုတာအရင်နဲ့အတိုးအမြတ်ရှားမှဝမ်းသာအပ်တယ်ပြီးတော့နေရတာမျိုး ကိုယ်စီကခွဲခွာမသွားတော့တဲ့ပြန်မသွားတော့တဲ့ဆွမ်းအားကြံနေခဲ့တာမျိုးဒါစီးပွားအရှိသာသနာနဲ့တွေ့ပြဆောက်ရနေရတာပဲဗျဆောက်ရနေရမောသွားတာပေါ့ခွေရစာကျင်ကြောင်းစွမ်းဆောင်ချက်ကြံတယ်ဝါချင်းကြောင်းစွမ်းဆောင်ချက်ကြံတယ်နေချင်းကြောင်းစွမ်းဆောင်ချက်ကြံတယ် ဇမ္မာယိကိစ္စကြောင့်စံဆောင်ချက်ကြံတယ်စံဆောင်ချက်ဆိုဒီမှာခန္ဓာရဲ့အခက်အခဲကြီးနှစ်ခုကိုပြလဲအောင်ဖြေရှင်းနိုင်အောင်ပြောတာခေကံကကဒုက္ခနဲ့ကိလေသာတဲ့ဒုက္ခနဲ့ကိလေသာအဖေလည်းမရှင်းနိုင်ဘူးအမေလည်းမရှင်းနိုင်ဘူးဘယ်မှာမရှင်းနိုင်လို့သာနာပြပြခဲ့တာမလားဒုက္ခကိုအဖေလည်းမရှင်းနိုင်အမေလည်းမရှင်းနိုင်ရ အဖေတော်အမေတို့ရှင်းရှင်းပြန်ကလပိဇာမှာပေါ့ကွာလေဒီပိဇာတော့ဆိုဒုက္ခပဲလာမှာပဲလေကိလေသာပဲပြန်လာမှာပဲလေဒီဒုက္ခတွေကိလေသာတွေကကုဏ္ဏဓမ္မကအကုန်နိုင်တာဟုတ်ဓမ္မဆောင်ကနိုင်တာယောစီဘဝမှာခန္ဓာတာချင်းကစီကကုန်သွားဤ တရားမပါစီးပွားမှာအကာမြတ်သာဖြစ်သွားဤလေပွင့်ပါမှာမတီးပါကြွေကကြရပြောက်သွားဤဆောင်းရည်လောက်ကြတဲ့ခါကြီးရှားလေးရလေးကုန်လေးရှားလေးရလေးကုန်လေးလေပွင့်နေပဲဒါတွေကလေပွင့်ဟုတ်တစ်ပင်နေမှာအတီးတီးတဲ့တစ်ပင်နေမှာအပွင့်ပွင့်တယ် အပွင့်ပွင့်မတိကျင်တာမသိဘူးသူကမတိပဲနဲ့ကြွေကြလွားတယ်ဒါမျိုးလေပွင့်လို့ခေါ်တယ်လေပွင့်ကအပွင့်မှန်းတော့မြင်လိုက်ရတယ်အော်အပွင့်ကိုဟဲ့တိလဲမတိဘူးပွင့်ကလည်းကြွေကြလွားတယ်လေပွင့်ဇာဝင်းနေရတယ်ထင်ပါလေအဲ့ဒါရှောင်းလဲတော့မော်လို့အစားလဲတော်ရရလားတခါလဲဒါမျိုးကိုတာဝန်ယူမဲ့ စောင်းရတဲ့ကုမလည်းမပါဘူးဆိုရင်လေပွင့်နေလေပွင့်ဗမာမတိပါကြွေကကြရပြောက်သွားဤတေရှုဗမာတကြိမ်သာသုံးကအမိုက်ဖြစ်သွားဤတခါလုံးတဲ့လက်တော့လက်တော့ဝဲဆိုတဲ့တေရှုတွေလေတေရှုစစ်ကိုတဲ့လက်တေပေးကြံတယ်ဟာတေရှုလေယူကတဲ့တေရှုစစ်လူကတဲ့
ตะชุเสกกุลิอยู่กันจ้ะตะชุเลอยู่ละแกเปจันเอาตบติติชุลิเปลี่ยนชอบไปแล้วต้องเนาะเปลี่ยนชอบชาชอบชาอันเบรมไม่ชอบสิตะจ้ะตะชุชอบกว่าต้องน่ะร้องน่ะไม่ชอบแล้วมาเปจันน่ะต้องเลยมาปี้ๆอะไรไอ้ตะชุเปปุ๊ดะปี้เลยมาเว้ยปิสิเลไอ้ไทม์แหละซาวะนี่เฉยโซล่ะ อ๋ออมัยบงเถเปียทานเนี่ยตูตูเว้ยตัตตนาสุราดิโลอมัยติไม่ผิดหรอกเยรณาฤทธิ์ผิดหรอกแล้วจังเข็นไปล่ะเว้ยสาระอะไรก็ไม่ผิดหรอกบาหอริมาอากุเสียจันยะมีเตตตินิปัญญาชีก็อเมรันทาเนติละตมาริปัญญาไตฆะต้องบาอเมรันลั้นเข็นทา ต้องโหไม่ปวดนี่ปันทุกข์อารมณ์นี้เนี่ยนี่ปันกิเลสอารมณ์ล้วนนี้เนี่ยไม่พออุตตเจปันได้ตาอะไรสิว่าพี่อ่ะลงตาไปเปล่าซาแล้วดิแต่ไม่ว่าแล้วดิแต่ไม่พยายามเลยก็ไม่เผียวซาแล้วอย่างนี้เนี่ยอตัวอปัวไปล่ะแม้ฮะท้องพองไปดาเลยอ่ะ อเยนี่สัตตาลีอ่ะท้องนั้นท้องนั้นนี่ศีลาหะยะละเตโหไม่ปอนิพพานตัวจิตติปุเมธรรมสีบาริหาศีลโลไม่ยะแน่กูว่าไม่ปอนิพพานหรอกจบแล้วไม่กวนแล้วอ่ะเมียจีธรรมสีบาขอแล้วนอกเปลี่ยนแล้วจริงกုံตัวเลยสวยแห่งธรรมสีบาไม่ออกอมัตติผิดซะล่ะสีบาสุนอกเปลี่ยนแล้วจี จิตหลุดมวานน่ะเราอายุปีจิเดอายุปีหลุดมวานน่ะเราอาเตะหรืออะไรสิบวันเลยเลยบ่มาตีบาจุยกาจาเวเปียวตัวอีเตชุบมาเตจินตาต้องกะอไม่ผิดตัวอีเตชุบาตะคาต้องไปแล้วอไม่ได้ผิดเลยทอดาเวชอบพอไปแล้วไม่ลงเนาะ ชาวเนี่ยเลยเอ็นลอยเนี่ยเดี๋ยวมาไม่ปาบุเสียจะชูจิโกเพียบออกมาเลยจิโอโดนาโดติโตจิโกโอซาทัดจุ่มแห่นาซาริทัดจุ่มแห่เฮ้ติโตจิเนี่ยติซาจัดจัดจุ่มแห่เนาะติโตจิเนี่ยทันดาวโอโตจิเนี่ยทันดาวนาโตจิเนี่ยทันดาวเนาะเฮ้ซังลี อุทุกขะย่อล้วนมาตัวงาตีโลซ่าดากั่วเนี่ยอุทุกขะถัดโตเป็นงาซ่าบ่ล่ะฮะตัวชีวะก็เยอะตัวนาทุกขะย่อล้วนมาโลตีดานี่งาซ่าดากั่วเตทุกขะนี่ย่อล้วนมาซ่าตีโลงาซ่าดากั่วทุยะอติญญาณเนี่ยหอดิซ้อนลิปองเลยอ้าตีละอ้าเนรหมอบุ ตมารีอาริยะอัญญีบุพพะตระอาริยะอัญญีอาริยะอัญญีเวสิสีวะมาเตยัตตาชีจาไคนไคนอิเอาสีวะซะสิสีวะยอมมาสีวะขอละโวเปียโยสีวะละก็ละเอเตเวชีละเปลี่ยนตัวมาดิติงั้นแล้วก็ไปห้องนั้นเปลี่ยนตัวมาเวตัว ปิสิเลเลห้องนั้นสุบเปียเปลี่ยนตัวจะมาเวกูไม่ใช่มาเปลี่ยนแม้แต่จันนี่แกแม้กุตตริยาสิสิก็มาสีบัวอสีโลขอล่ะเปียสีบัวอสีสีบัวมาเตยัตตาชิจาไคนไคนอิยอิสีบัวเหลกะปมาญัญสิงกะตัปปะเสอาภิ โยสิบว่าสุดที่มาสิสิบว่าอโปตัปโปยาตัวลิกาทองเบิดาบาญาณเสียนเบิดาบากวนรู้สัมผัสไปมาละอ่าสัมผัสไปมาสุหรี่สัมผัสตัดไปแล้วมาอะไรลิกาเรนเตนอหรี่ทีละเรนตัวเองอ่าทุกข์ยังไม่เนาะกิเลสอะไรเนาะส่งอารมณ์ล้มเนาะสัมผัสไปอะไรทีละหลังจากนั้นจะตัวเนาะญาณเสียนะญาณเสียนะ
यो ये सिवा लेगा पमान्यं सेंगा टप्पा से आपी यो सिवा माटेया ता कांडा चीजु पुया ये हे सां ओबे ना बेती बे यो अमलो मपेन हिंगा साबम लाहा हिंगा सारा ओबे ना बेती बे किले ता पुवेरी यो तो हमें तो पत्ती चिन्ना ले तो वो पाउटालो सारा वे अब से मैं जुगा सामला बोटे मामलो सारा क्वाल यो इसी वा लेगा बमा न्यासेंगा टप्पा से आपी यो इसी वा माटे याता कौनसा चीजो पियूया ये पेपिसी में सोकु तो माचीजो में पियूये साधना ने ट्वीट हुआ टमोशी अल्प सोना माहुया ऐमलो पेपिसी में सो तुलारा संसार चे कुंजी प्रेम लोट लगे रहा संसार जगा न चे अक्षता टट्टा मकामों में संसार पे में हितता साविटट्टा सिवा पे आऊं सीमा पे में सिवा पे आऊं सीमा पे में सिवा सिवा सोला कुछ या प्याम लोआ में अटू अम्या को था सिवा लो करा उन्हें बोले याने अकुंजामा मो ने यारा वो सिवा लो करा मो याने अकुंजामा मो ने यारा मिबा को प्यान लाऊं मैं मिबा ले ले ता सिवा मो भी मिबा मिबा को प्यान लाऊं मैं सिवा को न्यू ऑनलाइन मार जो है सिवा से सोती मार को न्यू ऑनलाइन मार लाऊं बुत जो है लाऊं संसार ये सिवा प्यान सा तेरा वाये सिवा प्यान वा क्या मामाने ये सिवा प्यान ने सेले मिबा रा सिवा प्यान मिबा मिबा प्यान मतलब ने किले डाले थे यहाँ पे मिबारी योशिवा मा अयंता तोड़ा म्यता कुतोपी योशिवा आलंधे अयने कोले तमा संबिजी योलारे अयमेशिते थे तेंगा योलारे अयमेशिते थे से योलारे अयमेशिते थे चाऊ याऊ लारे ये मैं शिदे रे टाटो म्यां टेम हावो अटो म्यां सोडी माँ कुना बड़े मुदांचे त्री बेन्याशिया टा ते खालों बालंग के मैं पोने बां उठाजे पांडा इंटा मासारा आलों हो नोका मैं पोने पांडा क्वा गावटा आलों हो नोका मैं पोने पांडा क्वा मामूवेत लोग सोना आलो हो नोका में पोनी पांडवा वा तो कलो यामी किले दा पुन्ये यामी मिबा मलपा सिबा दालो मी कोयन लिवा सिबा लोग दाल लुटे कोयन ले सिबा लुटे मिबा मलपा वो सिबा लपा ले पैसे मेंशिरे सिबा बलपा ले अटू अम्याच्छाया में कोशी मा अटू अम्याच्छाया में या लारा आलम थे अयें, उन्हें मुद्दों जगा अयें को अटू ठेरा, उन्हें मुद्दों जे डे त्रिपिन्याशिया ठावा, नेते खातों मालां केमा, तो मैं पौने में उठाजी पाने ठावा, तितों को पिसिसीबा वो अटू ठेरे लोग कोरे, अटू अम्याते ठेरे लोग कोवला, अटू अम्याते ने तो नीले पो दे कोताऊ ने पीरे तो अम्मे पीरो संपिये दे जितांग को आ पिसे टूटे ने सिवा टू या उन्हों ने बा सिवा टूटे रा तमा पांडे मा अपिरो मा टूटे रा ले सारे या उन्हों के रा दे कोताऊ ने कोताऊ ने उन्हें करे सा वो ने ये क्या माये किसी लिए बात
ကိုယ်တော်ရင်သရီပညာရှိရထားရတယ်တိခါသမလံခံထားတယ်လေအပြင်ဘက်ဖိတ်သွားတာမရှိရဘူးအောက်ကယူကြတယ်လည်းမရှိရဘူးသရီပညာရှိရထားတယ်တိခါသမလံပေါ်အလံပေါ်မှာခံထားတယ်တိခါသမလံပေါ်မှာရွှေခွဲပေါ်ဗျာရွှေခွဲပေါ် ဆုံးဖုံးပေးတာတိလရွှေခွဲခံပြီးတော့ဖုံးပေးပါမိဆုံးဖုံးပေးတာသမာဓိရွှေခွဲအောက်ကခံပြီးမှဖုံးပေးပါမိဆုံးဖုံးပေးတာဥပဒနာပညာရွှေခွဲအောက်ကခံပြီးတော့ဖုံးပေးပါမိအလကအမှိုက်ဖြစ်သွားတော့သတ္တဝေမျက်မရှိရပါယရဏသာရှိရပါမိအတုအမြတ်သာရှိရပါမိအရင်ရဲ့အတုအမြတ်ရဲ့ ดาเวสีบัวก็ยาลาละก็อะยิงตรงไล่ตาก็อตุอบัวอเมยอตุอเมยชื่อมาอตุอเมยปอมาธรรมสีบัวอตุเมตอเมเนมอเนมีบัวมีบัวมีบัวอภิมกันโมสีบัวไปพี่อ๋อลงไป ก็เดินลงเองติละพออองต้องบ่มีสอนลีดิสารออกมั้ยซอเฮ้ยซ้อนๆลีดิติติแค่บ่ลีดิงัดญาณเนี่ยเนเนปองเองติละบ่เว้ยมิสิเนี่ยเมียนไล่ตากုံท้าเลยเหรอเมียนไล่ไอ้กုံท้าอะนิสัชชูอ่ะมาแกเอล่ะอะกုံท้าไล่ไปแล้วมาหากันได้เพียบบ่หมอบปูล่ะ อาภิบิโรจานะอุตตกังสิอุตตอาหารโลอาจารย์เตีย4บามากันสุดาก็อเมระไก่ทายะเมอมากันเตียกังก็กุตุกังပြောတာกังสิอุตตอาหารนิรันดร์ปิปิเนียะละอาจารย์เตีย4บาสิทธิ์สุดาละเอเตเวตุเลเว อุตตุสระละเอตเถเวอาหารสระละเอตเถเวไอ้ชิงกันเตยไอ้ชิงกันเตยสิกะละสิกองสิรณะกองนี้ดิเนี่ยต้องสอนเด้มีเว้เด้อ๋อติละจันเด้มาริจันเด้เปียชิกะ การเรียนมาอัดเดหอดีมาเกลียสิกองสิรณะกองเนี่ยต้องส่องมีไว้ได้ด้วยต้องส่องเล่นดาลีอ่ะปามาไม่เปล่าหรอกยาเล่นดาลีอ่ะไม่ปอบพอนี่บางยอดดีที่อจุบิโลไม่กุนนันละเอามีหายีอตัวอเป็ดดียาจ้องมายอบบะเกลียเยซูเต็นเลยสิเยเจซูเต็นเลยเฮ้ยเนนูอ่ะกุญีไปโลตางามา กันเดียก็ต่องๆเต็นๆเนี่ยเมียนมาตัวละกว่าสิกะเอเตซอชุบเปี่ยวตัวไปเลยถ้าอย่างแม้กุตุเนี่ยเมียยิไปถักแกสิบว่าสิบว่าอุตุอะไรโทษดูเวอุตุอะไรสิกองนี่เนี่ยป้องๆไปทําไมก่อนเนี่ยซ้อนอริยากุญีไปแล้วเด้พอดีมากระเหมีย ไม่พอในบ้านเอาจุบเลยไม่กังวลในกุตุกันเดียพี่เอาอุดูเอ็นอาเนี่ยกูจะเล่นบาร์เลยเขมียะเชิดตุ่นเลยถ้าอุดูยาเชิดตุ่นเลยถ้าเมนูกูยินรู้ได้ก็ทำมากันเดียมาเอ็นอาเรียนในตรงตินละล่ะเพราะอาหารอะไรอ่ะส่งพงไปเลยยิ่งเต่าเต้แค่ไปบ่เจียมีเวรเลยตัวเลย ตรีปัญญาอุสิเดสยิงสรณายิงกองๆนี้เนี่ยต้องเสดะสรว่าอมเหติละภิยิงเนี่ยซาเปดาโหเปียอาหารละก็เลยตมะรีภิยิงเนี่ยซาเปดาโหเปียวิปัสสนาชุยิงเนี่ยซาเปดาโหตัวเอตัวอาหารละจินะกองตัวละบ่เปียกองตัวละเอเตสรว่า
เอ็ดเลยหุบเลยลุตมาเลยผิดเลยตัวการนี้เท่าอาตาแก่เลยเดี๋ยวเมื่อกี้ที่อาราธิสาตรงอะไรจะเอาตัวจะมาแล้วที่ละอันมารียาอุบลนาอารียาสนทัดเจตองเนี่ยเราไม่กูมีมีอะไรมีอะไรเอออะไรมีอะไรวะกูมีนี่มาเยอะแต่ตัวบ้ากูมีเชื้อสุดจะเลยถ้าอาราญา เจ้าเดียร์ลีบามาเสียอุดุเยอาราเรียเอเตวิยาโนลุตมาเลพิเตวิยาเอเตลุตมากุตุกันสระเดียร์ก็เอเชียมิยานิบายอยู่ตุไลมาวิยากังอะไรมาวิยาเสกอะไรมาเลนังวิยาเพีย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 เนี่ยชอบอย่างนี้กันนะวิยาอุดุอะไรมาเลนังวิยาเพีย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 เนี่ยชอบอย่างนี้กันนะ อาหารเลยเป็นไรนั่งมาเลยพี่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 พี
Aturi tetuawaraya. Atu amyati tetuawaraya. Erama siwaya. Siwa sekatubya. Nibahayokun laimahya. Nibahampiancile lalali siwalimaya. Kutoya onta sajiwaya. Sajinyong yalala kutoya lalala. Nibahampiancile. Tengahjinya misuya. Jesus cinta aku, ada siapa lagi lah ini dia. Insya Allah dia tahu apa yang jalan. Mungkin dia sangka berbuat jalan. Kau ada aku alai tak? Udah dia le aku alai tak? Sekali dia le pi dia jalan caya pi jalan dia. Tule alai tak? Kampung sana. Tidak semari bukan nak pungde makung teh tuan birama alai jalan. Nara insyaallah kan leter mayak pada tua atau lehok deh amya lehok deh dia tu amya dia mah sunsang je macam sara era lujur sara apa di makung nenek so ari lujur macam sara awak wadah di makung nenek usah lujur wadah apa ada sunsang je ari ada masih buat si Yau isi buat lega papa nyen sehingga tepat si api. Ayo, kotong misalnya leh, dek tila apa auntau, temari apa auntau, kubalna apa auntau. Koko-koko keteng ini sabah. Koko-koko auto mencabar ni. Ha, kau dah kapung pilu. Kau ni dah kuasa kau betul mencabar. Tak si buat mohon, kau miwad. Pembeli sang pembeli dah, kau tak kuah tu ya. Siapa yang lima kena tidak nol lagi berbata ya memobil. Saya tu yang siwa mahuk, siwa pi saja mahuk, mibuat tak lah dah, lawan tu. Ayo, tila paung sabah, temari paung sabah, pasna paung sabah, ne bangga piantui le lalali mian baje. Tapi kahbian tu lalali mian baje, mian lalali. Siapa tote mian manjau mian baje. Apa tentulah piro te tanah yare, netral negung yare, tong tilat tore, le temari tore, ngah ubalna kuto tore, kuto ngamio tore. Era, eri atoga ma amia kama siapa ya. Shalai ya lekong darai tu lah ayam ayam hari si mati bang mati bannya ayam hari si mati buat siwa si dia mau kuda mibari ayam siwa si sura kota wang imek ni dini shalai deh songha daun ni lepian tuji kujaji ada siaji nautapati nautan lari pian tuji ada siaji ada siapa siwa pi bari ya siwa pi angsa tada bari
ปีเดียวส่วนนั้นตอนนั้นสรณะกงติลาสมาริบัตนาบุตรงามย้อยอย่างปีมาเรียนับไปจนส่วนเบียดอาจารย์เราไม่เพียรว่าเราไม่เพียรส่วนเบียดอาจารย์วิปัสสนาชิวบิกามาเพียรทานอเด็กขาดลงมาปองเทมาตัวน้าอย่าบูไม่เลสิวะพิมสิวะอพยามกันเนี่ยบูไม่เลสิวะพิมเราว่าตัวมาคุยยาตัวยาเมตยาเมจิวายาเม ตัวเด็กจีบาบีก็จะมาจันนี่แกยามเฮเปลี่ยนเปลี่ยนตัวจีอามากรีมีอาพีลาโรอ๋อพิซิมาชิดะยุติยาเฮอามาอิมาชิดะยุติยาเฮอาจังจังพิชิดะยุติยาเฮเข็มมาเข็มเยียจารอบุสโรจังเล็กกูนับบ่พบเปียกกูนับบ่ ที่ได้ไม่ได้ปักดำพิธีบุญอ๋ออะตัวบาดเจ็บดีละอะตัวเทระอะตัวเทระอะตัวอเมียโปกามาสีบาลุกพอละอะไม่ก็เลยอะตัวอเมียพี่ของเราหมาดว่าพิสิมาชิดะโยไม่มาชิดะโยอะจังจังพิชิดะโยจีเซ่มาเข้มเยาะเปียงเลยพบเปียงตัวบีเลยเข้ามาเข้มเยาะดาวบ่ อันนี้ซาอันนี้ซาอันนี้ซาอ๋อสมัยลมอะไรอันนี้มาป่ามาไปนัตตานัตตานัตตานิซานัตตานิซานัตตานิซานัตตาเนี่ยนี่มาพันเล่นลมตัวแรกนะตัวบาดเจ็บอะไม่ก็ตัวบาดเจ็บอะไม่ก็มีความมันจับกูเนาะตัวสีว่าพิจารณา วิบัติสิวาริพิลาละเอลูอภัยกะลีนิสานัตตาชูปิคามาตุโกอเมสันเนียอยู่ตัวมาปอดอเมกะลีก็เล่นไปเนี่ยติชาไกลีลิซาซาเนี่ยอเมสันเนียอยู่ติชาเทงาหุ่นไม่ไปยกที่ที่ยังเพื่อนไปเดออเมกว่า แต่ตามโบชิดากว่าโอ้พวกดาบตอนนั้นนี่ดาบตัวใหญ่ไม่ตอมมาเยอะนักกว่าไม่ตอมอันนี้นี่ไปยอมสังสรรค์เป็นอะไรกว่าอันนี้ก็ไม่ได้เปลี่ยนไปหรอกมาอีกแล้วพิจิมาชิดะโยไม่มาชิดะโยมาเขมีอะไรนี่ซะสมิยาลมเลยเดินนัดตาลมเดินสมิยาเดบาวนาที่เจ้าไม่ยังพูดยังนี่ไปอีกอันเนี่ย ยาวๆๆบาลุอีวันตาลิตาวันตาลิตาสีว่าพี่ตัวละอเมริกาสีว่าพี่ตัวละอเมริกาเนี่ยตัวเดียวละตีลาเดนต์ละมาริเดนมาคาร์วิบัตนาตีที่อันตัวละสีว่าจะเอาของตัวละเขาอย่างแล้วตอนนั้นเนี่ยตัวอย่างเอลิฮาร์เนี่ยในมาพี่มาโบยานุซาซากามาจัดสมิบานีปีพามาเล โอ้ว่ากามาจ้าสิบว่ามาเพียบมีว่าเพียบมาเลยมีว่าเดียบปาลามาไม่เล่นจะบังคับไปเลยสิบว่ามาเพียบเลยมีว่าเดียบปาลามาบ่เอ้ยองเป็นสิอารมณ์ดีไอ้ยังมีอาดาพี่ดีไอ้ยังโอ้อดูมีอาเทียมีตอนนั้นมุดงจะดีอดูมีอาเทียนี่พี่ดีที่เป็นยาชีอาทาวะ ที่เป็นยาวิชาทะเลทว่าตอนนี้กิเลสเราเนี่ยเป็นยาทุกข์บ่อจะยังเนี่ยทุกข์กิเลสชีพเชี่ยมากกว่ามโนตอนนั้นเนี่ยทุกข์จงแก่มาปุ๊บปุ๊บจะนั่งลุ่มเชี่ยวที่ทุกข์กิเลสได้ยินยังไม่สอดที่จะไล่ละบ้าด้วยชีพเชี่ยป่าป่าทุกข์บ่อนายอยู่นั่นเนี่ยชีพเชี่ย กิเลสตาบ่อนายอยู่นั่นเนี่ยเชพีอาตอนนี้ก้องเย่กิเลสตาบ่เชพีอาอาเก่าเนี่ยเป็นยังก้องเย่ทุกข์บ่เชพีอาอาเก่าเนี่ยมิมิรู้ว่าตอนที่อาเจ้าเทียนเนี่ยยาร์โน่ยังบ่เฮ่สวยเมล์อามาดเป็นเนตัวเองด้วยนับยังเอาเชียงยอกก็มาดีแต่เราอยากลงนี่มาเตจามาตอนที่อาเจ้าเทียนมาเจียนเนี่ยยาร์
วิปัสสนาจะเห็นว่าจิตสงบตัวเตียเพียงมียาวะมียาวุช่วยไปแล้วมาเต็มมาปุสเต็มมาสังสารเลยสติมีมาสบะถึงเอาไว้แล้วสติมีมาไว้ปะที่ว่ามาตัวเต็มมามีมามาสิบะสิขอดาวะสิบะสิเสพียงแล้วปะวิปัสสนาเพียง ตอนที่จะเจ้าเทกันนี่ก็ไม่อยากช่วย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 เรื่องมาช่วยเต็มมาบุษเต็มอะไรปะเต็มลูกยาโรนี่เต็มอะไรปะไอ้เอามาพูดได้ไม่เปลี่ยนทางอุปัตนาชูมาเปลี่ยนปะสังสารอุปัตนาทุกเทลีปะบาร์ดิสารทุกทางอุปัตนาลีเนี่ยช่วยเต็มมาเพราะว่าเนี่ยตอนนั้นเนี่ยช่วยเนี่ยยาราโซโรยาลัดดิกงกงยาวจูซาจับยา สิบวันเพียงเราจะไม่เบียร์จีบวันตัวเต็มยามาดาวก็สิบวันขอบาร์ดก่อนหน้านี้ยาราจะมาบ่นเราสิบวันลุ่มขอบาร์มีวันลุ่มขอบาร์ดอันนี้อายุอัตุอเมียจะมาอเมียร์จีนูวันตานี้ยาราไม่ก็สิบวันขอบาร์ดงั้นสัตว์เลยถ้าเกิดว่าท้องนั้นท้องนั้นมามาเมียร์มาเอาไปเหรอ ยาราจีอาเมพอนีมาอยากจบเรื่องมาเกี่ยวกับเราแต่นี่ตอนนี้เรามาบุหีไม่อยากรักว่าเอลูตัวมีเนี่ยวันตาบุรุษนี่เนี่ยเอาคุณอาเป็นอะไรเป็นยาวเชียร์มีเรื่องทำไปบ้างปนารีดขาดาสิเลระฮักกุตุริติตุระกว่าแต่งานนี้ที่เขาว่าเลยร้ายยาเลยเด็กกุตุกว่า ปกติเด็กๆคาดการณ์อะไรจะเลี้ยงกุฏิกว่าเอ้ยตัวเดียวมีอะไรในชีวิตวันตานี้เสียงพี่วายุนนัดทับบ่เบียเสียงพี่วายุนนัดทับบ่สามเณรอาวุธนี่แหละปีเตปุนฮะตอนที่จะเจ้าเทกันนี่สวดเท่านั้นเด็กวิปัสสนาปัญญาอาทิยาวจะไปรอเมียนเต็มเพลนไหนมา ตอนนั้นเนี่ยตุยยาจนนะจ๊ะแม่แกร้องแกลุยยาลงก็กูเลยแกยาก็กูเตะแกเตะยาแล้วก็ยามองเทมันนี่จ้าละมองเทมันนี่เป็นยานนี่จ้าละไม่รู้ว่าไม่ยามบุตอนนั้นเนี่ยตุยเด็กสังสรรค์เจ้าของตุยทะเลพอกำมือมาสังชาวเปรียบมี สิบวันพี่เอาสิมาพี่ว่าสิบวันสุดละเป็นสิบวันกันนี่กุตุสิบวันกุตุสิบวันกันนี่เป็นแม่ผู้สิบวันที่เอราวสิบวันขอรับยาตัวอเมียเลยจ้าวกุตุกุตุเป็นที่ละดมารีปัญญาที่ละดมารีปัญญานี่เป็นแม่ผู้ในบ้านเอามาสิบวันสิบยาได้จ้าวเกวียนเลยบาลูเนี่ยสิบวันเล่าเนี่ยเด้ เดตัววันละกี่เฮียสิบวัยเฮาเด้สิบวัยธรรมะสิบวัยสิมันเบิดอะไอ้ของธรรมะว่าต้องชัดอ่ะพอลงไอ้เบียดธรรมะว่าธรรมะมันตีมาแล้วสิกัดธรรมะเบียดสันธรรมว่าสิกัดเดสุระธรรมะปามันตีรู้สิกัดธรรมะเพียบเฮ้ส่วนเย่เนี่ยง่ายใจกุตุริยะจะเนี่ยส่วนเนี่ยเราไม่รู้เฮียมีอะไรมาว่า เขาได้เหตุจะทำพิธีอะไรยังเลยเด็กกูตัวมีอาชีพว่าจะมันตรงนั้นกี่สามีเฮ้ยจะเนี่ยว่าตอนนั้นเนี่ยตุยาระติดจำมือสีอะไรหรอเอลูอัตโตเอเมียนเนี่ยจีเวจงวานเอาจูซาอัตโตจับยาจูซาอัตโตเดาอัตโตเบียกูลำเอ้ยเตรียมเวลาบินเนี่ยส่วนปวารณาโนยันติเตีย ยังเด็กเรียนอุจจันเด็กเรียนปวารณาที่ฉันเล่าเนี่ยจูซาจัดที่ละปวารณาตั้งหลายเรื่องมาสุเรฆาทิติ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 มาพิยาวโตยาวโตยาวที่มาพิยาวตั้งกำปั้นเดียปวารีมีเด็กเทนาวาตุเทนาวาปริเทงกายาวาวันดิมาอายตมันโตนุกัมบังอุปารายะปัตตันโตปฏิกริตตามีสุเรศาลี ตอนนั้นหลานเสียเต็มยันวุ้ยเสียก็หน้าชิบุระติดก้อนนั่นแหละตอนนั้นเราคุณว่าเรนี่เลยสิบวันพี่เอาเนี่ยได้ไหมจีดูเนี่ยตัวนี้เองเลยสิบวันพี่เอาเนี่ยได้ไหมเงยดูเนี่ยตัวนี้เลยสิบวันพี่เอาเนี่ยได้ไหม
ปวนาปิละอาชีจงพ่อนี่โอยาละปิละมะล่ะกวนเลโรพ่อนี่อุเซงเลโรพ่อนี่โอยิมาเลมะตอราชิเปาะจะบ่กวนจ้าเยแม่พี่ๆเมียนแม่พี่ๆตันเตยพี่แม่พี่ๆเปาะไปจะบ่เนาะพ่อนี่โอยาละยังไงดิไปจ้าละเวียตังอาอุโดบัวเรมีสุละเลอ่าไปจ้าละ เนี่ยแม่พี่ๆใจแม่พี่ๆตันเตียพี่แม่พี่ๆตรีเบญจะเปาะจะบ่กวนสุขสุขทุกข์ซวยแก่ติญญะบ่าจีบตั่วแต่อ๋องลงจะบ่กวนนิ้วท้องลงจะบ่านี่กวนญ้อล้ออ๋องแล้วลงจะบ่านี่กวนเอ้าติเตชะๆเสวนซ้ออ๋องเลยโซอธิเบศีศีละณะลงตัวนี้มาโซตังกัมปันเตปวาระมิ ตังหาวะตะบี้รอผึกจาบาระเผียปานิพิธมาลงดิเตนะวาตุเตนะวาปริเตงกายะวาอเมอาภิญละกอกอจาอาภิญละกอกตันเตยอาภิญละกอกผึกบาระมะตอระเมียนแลเปาะปิจาบามะตอระจายะยะแลเปาะปิจาบาสิเตมะตันเตยะสิแล เปลี่ยนไปจ้าว่าเงาตัวจีตัวเปลี่ยนไปมาอันนี้เลยจ้าเลยเปลี่ยนจ้าบอกว่าโอรันดูมาเอตมันโดนุกัมบาอุปาระยะพ่อเนี่ยโอ้ยวัฒนาโลอาเบียอุจันลีดูว่าเปลี่ยนไปจ้าว่าปัตตันตัวปฏิกริตามีอาพิยาจาราดิเชจิสับปิมปิบิมาปิบิมาเปลี่ยนกูมา อามาส่วนเนี่ยเป็นกูมาพี่มาพี่บ้าตอนนั้นนิสัยอะไรอารมณ์ชิสิยามีนวสิยาก้าวหน้าโอ้จีดัวแล้วเงาดูโกจีจีโยโลมาว่าเงาดัวแล้วจีดูโกจีจีโยโลมาว่าเช่นเช่นอายุพี่แล้วจีโยโลมาว่าสั้นสองเจ็บป่าเราเว้ยตอนนั้นมันนี่อะไรสั้นสองเจ็บป่าเนี่ยเราเป็นลำโพงนี่บ้านเราแล้วพ่อนี่ตาที่ขาดจะมาลังจังเข็นตา แล้วก็ไม่พอในบ้านแล้วก็สิจวนนี่เด้สุดอ่ะตอนนั้นเนี่ยเจ้าจ้าละนักชิมวันท้าจะเข้าอย่างว่าเลยจ้าจูซ่าอัดท้องนั่งเลยจ้าพัสดีกองตรีเอฟอยู่ดีอ่ะกวนเลยดีตีละชิมเลยจ้าบ้านน้อง ชิมอะไรจ้ะกูอะไรเลยสิครับพี่เด็กขาดตัวลูกขาดตัวลูกเลยพี่จ้ะเนาะแม่เอาสันสับไปได้เช่นยังไงตัวสั่งพ่อยาจีนูร์มันส่งเขาอย่าสั่งพ่อยาได้ดีเนาะโอ้สันสับไปอาศัยยันทางอ่ะอีกเลยออกมาให้เราไม่ชิบันเนี่ยสิบบ่าวมันจะตอนนี้สั่งได้อ่ะหรือสั่งได้เจ้ ตอนนี้ได้กูอันนี้ตอนนี้จะยิ่งรู้ไม่สมบูรณ์อย่างนี้เออรู้แล้วช่วยสานี่เอาแล้วเนี่ยอันนี้ทางนี้แหละกองช่วยใจสาเล็ดตองช่วยใจปัจจุบันป่านนี้ชอบมาอ๋อรำมาอ๋อเนี่ยจ้าบ่สิ่งที่เราดูรู้ไปพิจารณาเจียยี่เดียเจียยี่เดียมาพิจารณาสานี่ก็เลยนายมามีดารุไตมามีดารุไม่ใช่เนี่ยบ่ไตนอนนายนอนก็ไม่มีกองบุ ขณะกว่าช่วยได้ชีได้รู้แต่ยังก็จำเนื้อสุราพิชิตได้เนาะตัวเราเด็กๆเลยเดี๋ยวมาเรียนสักครั้งตัวเราขำมันมาไม่เพียวมาอ่อนเนี่ยสาระจูดจัดเจสัตว์ตัวอะไรจูดจัดยังมาสัตว์ตัวเราติดลูกยันเนี่ยเจ้าเจนที่ก็กองเนี่ยพวกติดลูกยันเนี่ยเจ้าให้ยืดเปียกอย่างนี้ก็ลูกยันเนี่ยเจ้ามาเอาเปล่าเนาะ